সুপ্রিয় শ্রোতামণ্ডলী, আজকের আমরার এই যে বার্তা যেটা দিয়ার, এটা অইলো গিয়া আমরার শ্রীভূমি জেলার মাননীয় এসপি মহোদয়ের একটা নির্দেশক্রমে আমরার প্ল্যাটফর্মর মাধ্যমে এই বার্তাটা সাধারণ জনগণের উদ্দেশ্যে। আর এই যে ভিডিও মেসেজটা আমরা দিয়ার, এটা অত্যন্ত গুরুত্বপূর্ণ। আমরা সবার দায়িত্ব অইলো গিয়া যে এই মেসেজটা আমরা নিজে দেখতাম, অথচ শেয়ার করিয়া অন্যর কাছে ইনফরমেশনটা আমরা পৌঁছাইতাম। এখন টপিক অইলো গিয়া, বিগত কিছুদিন থাকি দেখা যার যে দেশর পরিস্থিতির উপরে, মানে, অনেক মানষে সোশ্যাল মিডিয়া কইন বা প্রিন্ট মিডিয়া কইন বা যে কোনো ধরনর ইয়েত এমন এক একটা, মানে, মানষে কমেন্ট করইন বা এমন এক একটা মেসেজ শেয়ার করইন, হোয়াটসঅ্যাপ হোক, মেসেঞ্জার হোক, বা এমন ভাবে লেখালেখি করইন বা এমন বাটে তারার ওপিনিয়ন যা বা নিজর মতামতগুলা, মানে, তুলিয়া ধরইন, যেটার থাকিয়া সমাজো বিশৃঙ্খল দেখা দেয় বা দেখা দেওয়ার চান্সেস আছে। ওটার লগে আপনারা সবর কাছে বিনম্রভাবে অনুরোধ অইলো গিয়া যেন আপনারা যে কোনো জিনিস সোশ্যাল মিডিয়াত লেখতে অইলে বা কোনো কিছু কমেন্ট করতে অইলে বা কোনোটা শেয়ার করতে অইলে, এটা আপনারা চেক করবা, ক্রস চেক করবা যেন আপনার এই লেখার কারণে, আপনার এই মেসেজটা শেয়ার করার কারণে বা এই কমেন্টর কারণে যদি অন্য কোনো মানষর মনো আঘাত আয় বা কোনো দুইজন মানষর মধ্যে বিবাদ সৃষ্টি হয় বা দেশর আভ্যন্তরীণ ব্যাপারে যদি এটা কোনো ব্যাঘাত সৃষ্টি করে, তো এটার কারণে অনেক সমস্যার সম্মুখীন অইতে লাগবো সবর। বিশেষ করি এই মুহূর্তত আমরা এই ধরনর জিনিস থাকিয়া দূরে থাকতাম, এই জিনিসগুলা আমরা অ্যাভয়েড করতাম। কারণ এই সময়ত অইলো গিয়া আমরা সবর দায়িত্ব অইলো গিয়া যেন আমরা দেশর ইউনাইটেডলি এই যে সংগ্রাম যেটা চলের, এটার বিরুদ্ধে দেশর সরকারে যখন যে কোনো একটা উদ্যোগ নিবা বা একটা পদক্ষেপ নিবা, এটাত আমরা সবে ইউনাইটেডলি সাপোর্ট করতাম আমরা। এটা অইলো গিয়া আমরা সবর as a citizen of the country, of the nation, আমরার দায়িত্ব অইলো গিয়া আমরা ইউনাইটেডলি আমরা সবে আনকন্ডিশনালি এটা সাপোর্ট করতাম। কিন্তু বিগত কয়েকদিন থাকি দেখা যার সোশ্যাল মিডিয়ার মাধ্যমে অনেক বাজেভাবে অনেক মানষে লেখালেখি করতরা, যেটা কোনো অবস্থায় মানিয়া নেওয়া যায় না। ওটার লগেও করিমগঞ্জ জেলার মাননীয় এসপি মহোদয়ের একটা রিকোয়েস্ট অইলো গিয়া যেন আপনারা সবে এই জিনিস থাকিয়া দূরে থাকবা। আর যারা আপনারা কনসাস মানুষ আছইন, দয়া করি আপনারাও আপনারার গ্রুপো এই জিনিসগুলা স্প্রেড করবা, সার্কুলেট করবা, যাতে এই ধরনর জিনিস থাকি সব আমরা দূরে থাকবা। আদারওয়াইজ পুলিশে এটার বিহিত ব্যবস্থা নিতে মজবুরিত বাধ্য অইব। আমরা ভারতবাসী, আমরা যখন ভারতবাসী, আমরার চিন্তাধারা থাকতো আমরার দেশর প্রতি। আমার মন মগজর মধ্যে, আমার চিন্তাধারার মধ্যে অন্য দেশর মাত আইতো কেনে? যে কোনো সময় হোক, আমরা ভারতর পক্ষে থাকতাম, একদম খেলাধুলা থাকি লইয়া যে কোনো বিষয় হোক, আমি আমার দেশর পক্ষে থাকতাম। আজকে কয়েকদিন দেখিয়া জাকারিয়া ভাইয়ে কইছইন, এই সোশ্যাল মিডিয়াত যেভাবে লেখালেখি কররা, মানে, আপনার তো, মানে, যারা লেখরায়, আমি এরারে কইয়ার, তোমার তার মাথাত ঢুকছেটা কিতা? কিতার লাগি ইতা এই লেখালেখিটা করো? দেশর পক্ষে লেখো না, দেশটারে কিলা আগেদি বাড়াই লইয়া যায়, ও চিন্তা করো না। আরেকটা জিনিস অনুরোধ করি কইয়ার, সতর্ক থাকার লাগিয়া। অনেক সময় অইবো কিতা, আপনার লাগি যদি কারোর দুশমনি থাকে, হে আইয়া আপনারে দুশমনি মিটাইতে গিয়া আপনার মোবাইল নিয়া একটা কমেন্ট করি দিবো, আপনে জানতাও নায়, আপনার অজান্তে করি দিবো। আপনে যদি কোনো জাগাত আপনার মোবাইল চার্জো লাগাইয়া রাখইন, আপনে সতর্ক থাকবা। যদি আপনার লক খুলার লাগি আপনার বন্ধুয়ে যদি জানে কিভাবে আপনার মোবাইলর লক খুলইন, হয়তো আপনার বন্ধু আপনারে ফাঁসাইতো পারে। হে মোবাইল খুলিয়া একটা পোস্ট করিতো পারে আপনার আইডি দেখিয়া, তখন তো পুলিশে আর এটা মানতো না, আর কেউ মানতো না এটা জিনিসটা তুমি করছো না। তুমি তো নিজে জানবায় তুমি করছো না, কিন্তু কেউরে বুঝাইতে পারতায় না। যার কারণে খুব বেশি সতর্ক, সাবধান হও। মোবাইলর প্রতি আপনার যে মোবাইল যেটা আপনার আইডি, এটা আপনার খেয়াল রাখইন। অনেক সময় আইডি, অনেক সময় অনেকে অনেক কিছু করে। যখনও যদি বুঝো তোমার আইডি গেছে, তুমি লগে লগে তোমার নিকটবর্তী থানাত গিয়া তুমি ইনফরমেশন দেও, যাতে আমি, "স্যার, আমার আইডি হয়ে গেছে।" হয়তো করিয়ে নিয়ে অনেক সময় অনেকে তোমার এটা থাকি অনেক, মানে, লেখালেখি করতে পারবো, করিয়ে তোমারে ফাঁসাই দিতে পারবো। সব সময় কান, নাক, মুখ সব কিছু খুলিয়া রাখইন, পুরা সতর্ক থাকইন। আর বর্তমানে যে পরিস্থিতি আইছে, যে আমরা ভারতবর্ষের যে একটা অঘটন ঘটছে, এটার ব্যাপারে আমরা সারা এক হইয়া এটার বিরুদ্ধে আমরা ফাইট করতে লাগবো, আমরা প্রশাসনকে সহযোগিতা করতে লাগবো, ভারতের যে সেনাবাহিনী আছেন, সেনাবাহিনীর আমরা সহযোগিতা করতে লাগবো। আমরার আজকের এই মেসেজটা অইলো গিয়া কোনো পার্টিকুলার এক কমিউনিটির মানষর লগে না, এটা অইলো গিয়া আমরা সমগ্র ভারতবর্ষর নাগরিক, আমরা যে ভারতর সিটিজেন, ওই সিটিজেন হিসাবে প্রত্যেক ধর্মাবলম্বী মানষর প্রত্যেকর কাছে এই মেসেজটা অইলো গিয়া যেন আপনারা যে কোনো জিনিস, বিশেষ করি সোশ্যাল মিডিয়াত লেখালেখি, post, comment, share এগুলা করতে সময় অনেক চিন্তা ভাবনা করিয়া করবা। কারণ অনেক সময় দেখা গেছে যেন কেউ একজনে নেগেটিভ কিছু একটা লেখছে, এগুর কমেন্টো গিয়া অন্য ধর্মর কেউ গিয়া আবার নেগেটিভ কমেন্ট করের, হেরে বাধ্য করানি or negative comment করতে। গতিকে আপনে যদি ইটা শুরু করইন নেগেটিভ লেখা, তাইলে আরকজন ডিফেন্ডর লাগি করবো। গতিকে আমরা সব সচেতন থাকতাম, কেউ কুনু জিনিস নেগেটিভ কিছু লেখতাম না। আপনার কমেন্টর কারণে সর্বপ্রথম আপনে নিজে বিপদি বনবা, আর এই কমেন্টর কারণে বিরাট বড় একটা হুলস্থুল সৃষ্টি অইতে পারে। গতিকে এই সব জিনিস থাকি আমরা সব মানে বিরত থাকতাম, দূরে থাকতাম, সরিয়া থাকতাম এবং ইউনাইটেডলি ফাইট করতাম আমরা এগেইনস্টে। আর দেশর সরকাররে আমরা আনকন্ডিশনালি আমরা সাপোর্ট করতাম, দেশর পুলিশ প্রশাসনরে আমরা সাপোর্ট করতাম, দেশর আভ্যন্তরীণ যে জিনিস যেগুলা আছে এগুলা আমরার নিজর সমস্যা বলি আমরা ধরিয়া নিতাম। যে কোনো সমস্যা অইলে যেরকম আমরা নিজর সমস্যারে ভাবি যে ইটা আমরার সমস্যা, আর দেশর যেটা সমস্যা আছে ইটা আমরা নিজর সমস্যা হিসাবে যখন আমরা ধরমু তখন অটোমেটিক সরকারর পাশে আমরা দাঁড়াইমু। তো আমরা অউ ধরনর মেন্টালিটি লইয়া আমরা সারা থাকতাম, ইটা আমরা সবে একটা সংকল্প করি, আমরা একটা প্রতিজ্ঞা করি, যাতে নেক্সট টাইম থাকি আমরা এই ধরনর কোনো কাজ কেউ করতাম না। ইটা সবার কাছে বিনম্রভাবে অনুরোধ এবং শ্রীভূমি জেলার মাননীয় এসপি মহোদয়ের একটা রিকোয়েস্ট আপনারা সবার কাছে। জয় হিন্দ।